రైట్ నౌ టైం 8:20. మేము ఆదిలాబాద్ డిస్టిక్లో ఉన్నాము. లాస్ట్ బార్డర్ ఆఫ్ తెలంగాణ స్టేట్ ఆదిలాబాద్ డిస్టిక్లో మళ్ళీ ఇక్కడ కొసాయి డేగాం అంటారు. పైన ఘాట్ రోడ్స్ ఉంది. మేము పైన హిల్ ఎక్కాము. హిల్ పైన ఈ వ్యూ ఇక్కడ పెద్ద వ్యాలీ ఉంది. ఇంతకుముందు వ్యాలీకి వెళ్ళి వచ్చాము. చూడు, రైట్ నౌ టైం 8:20 అయినా కూడా ఈ లెవెల్లో స్నో ఉంది. ఎక్సలెంట్. ఈ స్టేట్ ఈ సైడ్లో పెద్ద వ్యాలీ ఉంది. ఇంతకుముందు మేము వ్యాలీలోకి వెళ్ళి వచ్చాము.